지금부터 자네를 돕겠네. 두려움. 질병의 본능이 미치지 않는 곳은 없다. 물에 질식해 죽음의 환희를 느껴라. 서두르게. 어서 탑의 정상으로 향해야 하네. 신성한 종소리가 악마의 기운을 정화하고 있습니다. 계속 종을 울려 악마를 억제해 보겠습니다. 질병의 하수인들이여, 우바, 지독한 고통을 전파해라. 우패의 기운이 모여든 세납에 저항할 힘을 묻힌 비가 모든 것을 적시리라. 지금이야. 저 악마를 제거해야 합니다. 질물 따위에게
약한 이지만 저희도 돕겠습니다.